안녕하세요. 신나는 농구입니다. 오늘 가을 하늘이 엄청 맑고 좋은데요. 오전에 저기 한국농어촌공사에서 태풍 피해 본 농가들의 일손을 지원해주는 팀이 와가지고 오늘 지금 글쓰기 수업이 있는 날인데 조금 지각을 했습니다. 그랬더니 오늘 여기 김연아 대표님께서 팥죽을 끓여 놓으셨네요. 네, 저희 글쓰기 수업은 이제 기술원에서 지원해주는 수업은 끝났는데 저희 작가들끼리 한 달에 한 번씩 모여가지고 글 써서 또 서로 작업해주고 그렇습니다. 자, 이곳을 안녕하세요. 네, 지금 여기 아이고 자, 여러분들 이곳은 열심히 공부한 우리 함께 웃어요. 여기는 금구의 금모래마당이에요. 지금 여기서 이렇게 부추전을 네, 이성용 대표님과 한광수 대표님이 작가님이 여기 부추전을 앞에 두고 계시네요. 이거를 계속 어머 네 제가 이겼어요. 반죽을 해가지고 이렇게 하는 게 있구나. 네. 와 이거 먹어도 돼요? 먹어도 되냐 하시는데요. 이거 근데 여기가 김치를 썰어야 돼요. 김치. 네. 와, 다행이다. 내가 카메라를 먼저 잡았다. 저는 오늘 일하기 싫은데. 그니까 먼저 잡았어야죠. 여러분들. 지금 이곳은 한 달에 한 번씩 저희 전라북도 전북기술원에서 시작한 책쓰기 수업을 통해서 작가님들이 이렇게 완성이 되었는데요. 이 작가님들과 함께 한 달에 한 번 자율학습을 하고 있습니다. 저희끼리 자체적으로 모여가지고 이렇게 글 써서 만나고 서로 같이 수정 작업도 해주고, 지금 김치를 맛있게 썰어주고 계신 김옥남 작가님. 안녕하세요. 네. 안녕하세요. 안녕하세요. 네. 김치 맛있게 보이죠? 진짜. 책쓰기에 놀러 오세요. 네, 책쓰기 놀러 오세요. 네. 그리고 또 이렇게 부추전을 이 마당에서 나온 거죠. 금모래 마당에서. 네, 여기서 키운 거예요. 네, 금모래 마당에서 부추전을 부추고 계신 심순희 작가님. 이분은 꽃차를 만드시는 분이세요. 아까 김옥남 대표님은 저는 미국어 양파즙. 네. 대한민국에서 가장 맛있는 건강 혈관 팔팔. 미국어 양파즙입니다. 네네. 여기는 심순희 작가님, 꽃차 만드시는 심순희 작가님의 부추가 아름답네요. 네. 오늘 점심을 이렇게 팥칼국수를 해주셨어요. 김연아 대표님께서. 이거 직접 여기서 다 뽑아가지고 이거 우리 이 부추에는 다 금도 다 들었을 것 같아요. 왠지 사금이 많이 나오는 것이니까. 마당에서 키워서 한 네. 지평이님이 지금 방송을 보고 계시네요. 네, 생방이에요. 안녕하세요. 라이브 생방. 네. 김은경이에요. 네, 김은경 작가님이세요. 네. 이거 몇 발 내가 뽑은 거야? 몇 발 뽑을 때 올걸. 내가 뽑았어. 그니까요. 그래요. 네. 와, 이 반죽을 해가지고 여기에 이렇게 놓고 면을 뽑는 기계인 것 같아요. 제면기인가? 네. 그렇대요. 그래서. 와. 예전에 저 임신해가지고 어머님이 팥칼국수를 해주시는데 너무 맛있는 거예요. 근데 그때는 어머님이 다 반죽을 빚어가지고 이렇게 다 밀어서 자르고 막 했거든요. 근데 그때 우리 어머니께 제면기를 사드렸으면 더 많은 팥칼국수를 더 많이 먹었을 수 있었을 텐데. 네. 와, 이렇게 갑니다. 팥칼국수. 와, 진짜 맛있겠다. 네. 아이고. 정말 맛있어요. 정말 맛있어요. 네. 저희 농구 작가님들이 설탕. 금모래 마당으로 그래요. 오세요. 네. 책 쓰고자 하는 자 금모래 마당으로 오라. 그런가요? 책 쓰러 오세요. 책 쓰러. 책 쓰러 오세요. 네. 얘를 가만 있어봐. 얘 아니. 방송 중인데. 아니 그냥 놓고 방송하셔도 좋을 텐데. 와, 금모래마당에 오면 아주 글발이 팍팍 쏟아버려. 맞아요. 글발, 면발, 글발, 또 무슨 발 할까요? 와,
맛있어요. 설탕도 아, 혹시 필요하시면. 사용하겠습니다. 아, 그렇구나. 안 사용하는데요. 인생 달달하게 즐기셔야죠. 1년에 한 번 동기 때나 먹어야 되는데 음. 올해 2번 먹게 생겼는데 아, 동짓날 아니요? 그때 가서 알아봐야 되겠네. 오늘 동짓날. 그냥 팥죽 먹으면 동짓날입니다. 오늘 동짓날이에요. 네. 너무너무 맛있어요. 동짓날. 와, 아, 정말. 이거. 배고파 죽겠어. 아, 네. 여기 금모랄 마당에 꽃무릇도 많이 피었네요. 와. 네. 와, 지평이님, 지금 팥죽이 조금 남아있는 것 같아요. 시간이 되시면 오셔서 드세요. 네. 와, 정원 참 예쁘죠? 이분들 이렇게 솜씨가 이렇게 좋으세요. 네. 오늘 지금 바쁜 일로 작가님들 10분 같이 참여하셔가지고 서로 글쓰기, 글 쓴 거 발표하고 또 봐주고 있거든요. 네. 여기는 금모래 마당입니다. 네. 아, 네. 아, 제 좀 지각을 해가지고 저도 빨리 팥칼국수 맛있을 때 팥칼국수 먹고 또 글쓰기 수업에 정진하겠습니다. 여러분들 기대되시나요? 네. 아, 저희 책이 지금 출판사 인쇄소로 출판사에 넘어간 것 같더라고요. 그래서 그 작업 중입니다. 올해는 2019년에는 19년에 19분의 작가님들이 함께 하셨네요. 네, 농업기술원의 도움을 받아서 책 쓰기 교육을 받고 책을 썼습니다. 네, 곧 올해가 가기 전에 책이 나올 거거든요. 그러니까 그때 또 방송해서 또 홍보하겠습니다. 네, 아유, 감사합니다. 점심 맛있게 드세요. 1시가 다 됐네요. 공부하다 보니까 시간이 이렇게 됐더라고요. 네, 식사 맛있게 하셨죠? 네, 저도 얼른 가서 팥칼국수 먹고 2부 수업에 동참하겠습니다. 감사합니다, 여러분. 지금까지 신나는 농부였습니다. 안녕.